তোমার বেটা না আসলে অনো বেটি মুখা বেটা, তার লাগি তো তোমার মুখ আছে, ইয়া কিচ্ছু মাতে না। তে তুই ওলা মানাইলে না বেটি পাগলা বেটা। দেখছত নি আমি আমার বেটি পাগলা বেটা মানাই দিছি। ওই, বাদত খাইবার সময় তুমরা আমার বাদত খাইবার কথা কইতায়ও নায় নি? আমার নু যাইবার সময় অইয়া আছে রে। কিতা অইছে? বাদত খাইতাম না নি? ভাত তো এখনো রানতে পারছি না। ভাত রানতে পারছো না, আমি নু আমার অফিসো যাইতাম। অফিসো যাইতা তো ঠিক আছে, এখনো রান্দা অইছে না। হায় রে, অত যন্ত্রণা। শালার আগে তো টাইম মতো সব সময় 7টায়, 5টার সময় বেটিন্তে ডাকিয়া ঢুকে ভাত খাওয়াইলতা। এখন তো দুইটা বেটিনও ঘরো থাকতে এখন 10টার সময় ভাত অয় না। জিনিসটা তো আমি কিচ্ছু বুঝলাম না। কারে যেন বুদ্ধি লইতাম, বুদ্ধি লইলে তো মানষে আড়ুয়া কইবা। আর মাতিবার কাম নাই, দেখি আরো কয়টা দিন, প্রত্যেক দিনও বাপ ধরছে, আরো কয়দিন বাড়ছাই। দোকানো যাইবার টাইম অই গেল। ইয়া মালিক, 10টা বাজি গেছে। কোন ভাই দিরি? ভাই যা। ও, এবারও। বাচ্চা তো অইছে নি? না, আমার যে মাথার বেদনা করে, আমি তো দেখছি না, ভাত রাঁধছে নি না, না। দেখি, দেখছাই গিয়া, ভাত অইলো নি? কয়টা বাজে এটা? খেয়াল আছে নি? কয় দেখছে নি, ভাত অইছে নি কি না, ওটা মাত নিবা। সকাল সকাল দোকানো যাই। ভাত তো দেখি বানাইছইন না তাই। তে তুই কেন আনলে ভাত বানাইছইন না? আমার যে মাথার বেদনা করে, শুয়া তুললাম, দেখছো না নি? তে তো কইতে তো, ও বেটি রে, বলে তুমি ভাত ইটা বানাও ফট করি, তাইন দোকানো যাইতা, দোকান খুলতে গিয়া সকালে কয়টায় দোকানো যাই আমি, তুই জানোস না নি ইটা? তানরে কইতাম কিতা? তাইন দেখরা না নি আমি শুয়াত, মাথার বেদনা করে, কইলাম তো একবার, মাথার বেদনা করে, তুমি রান্দিলাও। তাইন রান্দিলা না, তে কিতা করতাম? মাথার বেদনা লইয়া ভাত ইটা ঘরো বানাইতে পারলে না তুমি, তুমি কি জাত বেটি? তে ও বেটিরে কইতে, বৌদিরে কইতে বলে, তুমি বারর কাম করিলাও গো, আমি ঘরো বইয়া বইয়া ভাত ইটা বানাইলিমু, আমার মাথার বেদনা করের বা। বৌদি এখানে ঘরো দিব। এ? ও ভাই, ও ভাই, বারে দি বারে যাও চাই। দোকানো মানুষ কয়টার সময় গিয়া দোকান খুলইন? ডেইলি দিন গিয়া আনলে মানুষ ওলা কইন বলে, দোকানো একটু আগুয়া নাই রে বা, অত লেট করো দোকানো আইতে তুমরা, আমরা আইয়া বারসাইয়া কত মানুষ গিয়া আরছইন, আমরাও যাইবার কি হতে, ওলা মানুষে গিয়া আনলে কইন। দুইজন বেটি মানুষ থাকতে ভাত ইটা সকালে রেডি করি দিতে পারো না নি? ইটা কি জাত হালত লাগলো, আমি তো কিচ্ছু চিন্তা করি পাই না। সকাল সকাল আমি লাগছি বারা কাম পুরা মাঞ্জা, এরপরে ঘর দাইলে ঝাড়ু দেবা লেফা। তাই কিতা রান্ধো না চাইতিয়া? তাই মাথার বেদনা অইলো, তাই কিতা খালি শুয়াত থাকতো নি? তা আমি কইলাম না নি তে আমার মাথার বেদনা করে, তুমি রান্দিলাও। তুমি রান্দিলে না। তুই তো কইতে পারস বলে আমার মাথার বেদনা করে, তুমি বারর কাম করিলাও, আমি ভাত ইটা রান্দিলাই। কইছি আমি, আর কইছি তুমিও তো দিকে ইটা, তাই তোর কিতা অইছে বে? যে ছুটোর দানো দোকানো যাইতা, ভাত ইটা তো খাইয়া যাইতা, ইন গরম মানুষ। তুমি কেন জানো না নি আমার মিজাজ, জানো না নি তুমি? মিজাজ আমার লগে দেখাইও না, দেখাইলে তোমার জাগাত মিজাজ। না, না, তুমি পরিবারর বড়, তুমি ইটা, তাই যদি এক গলতিও করে, তুমি ইখান ঠিক করি সংশোধন করি আনতে লাগবো। তুমি তো কইতা বলে, হেন যাইতা দোকানত, ভাত ইটা বুয়াইয়া তোর শরীরও আরাম পাস না, যে আমি বাইরর কাম করমু গিয়া। ওলাও তো কইতা পারো। তা যার যারে যদি একখানো একজন গাল ফুলাই বই থাকো, এই সংসার কি চলতো কিলা? ও বেটি, সংসার দরবার লাগাইন। তে নেও, তুমি তাই যেটা মনে করো তা করো, যাই আর কি, আমি আর বাজারো যেতা পাই না আর। যাইও না, যাইও না, একটু দাঁড়াও, মুড়ি একটু আছে, ওগুন খাইয়া যাও কি? আর মুড়ি মারাই না, মুড়ি মারাই না। যাও, ভাই, করো যাও। ভালা করি গিয়া হগি যাও, ঘুমাও কি যাও, নাকো তেল দিয়া। আর বেটাইন তো চিন্তা করা লাগতো না, আর মায়া দেখাইন লাগতো না। ও, খালি আমার পা দেখবায়, আর তাইন কেন কররা না, ইখান আর দেখরায় না, তাইন তো রান্দিতে পারো। আমার লগে সব রাগ। ঘরো যাইবা চাই। কিতা অইছে? আমার বেটায় গেল গিয়া দেখছান মাতামাতি কিচ্ছু করলো না, ভাত আমি কইছি রানছি না, দেরি অইছে। তোর বেটায় তো যত পাগল, তুই এখানে ভাত কোন সাইডে রান্দিয়া তার বেটারে খাবাইয়া বুঝিয়া দিলে না। আমি কইলাম যে আমার মাথার বেদনা করে, তুমি রান্ধো, তুমি ভাত তুরা বানাইলাও, বানাইলায় না তুমি। আমার বেটা ভাত অইছে না, না খাইয়া গেল গিয়া কিচ্ছু মাতিল না। তোর বেটায়ও তো তোর আগুয়া, তে তো তুই মাথার বেদনা লইয়া রানতে আসলে না। তে তো আমারে তুই বুঝাইয়া কইতে আসলে না। তোমার বেটা না আসলে অনো বেটি মুখা বেটা, তার লাগি তো তোমার মুখ আছে ইয়া কিচ্ছু মাতে না। তে তুই ওলা মানাইলে না বেটি পাগলা বেটা। দেখছত নি আমি আমার বেটি পাগলা বেটা মানাই দিছি। ইলা অইতো না, তো তোমার বেটার লাগান না, বেটি মুখা যেন বেটা ইটা বানাইতে লাগে, বেটি অইয়া বানাইতে লাগে বেটা, বেটি পাগলা। না, আমরা ইলা বানাই না। তে তোর বেটারে কইছ আমারে গালাগালি করতো না। তুই চাই আমার অতখান গাইল খাবাইলে। তুমি রান্দিলিতায় তো গাইল শুনলায় না, তুমি রান্দিলায় না কিতার লাগি? তুমি কিতা কইলে? আমার মাথার বেদনা করে, তোমারে কইলাম মাথার বেদনা করে, আমি তো সব দিন তো রান্ধি, তুমি রান্দিতে পারলায় না একদিন। আমি বারে কাজো রইছি, তুমি রান্দিলে না কিতার লাগি তে? তে তোর বেটারে তুই বুঝাইয়া দিতে আছলে না নি? ভাত রান্ধি যা, তোর জামাই গেছে গালিয়া বকিয়া সকিয়া আইবো 12টার সময়, ভাত খাইতো। আমি রান্ধতে পারতাম না, আমার মাছ কত গাইল শুনাইছো, রান্ধি যা। আমি রান্ধিতাম কিতার লাগি? তুমি রান্ধো না গিয়া, সে আর আমার বেটা বিকালে আইবো, এখন আইতো না। তোর টেকা তোর গু 12টার সময় আইবো, তোর পাগল ইগু। আমি রান্ধিতে পারতাম না। রান্ধতে পারছ না, রান্ধতে। কিতা হইছে, কিতা হইছে? তোমরার যন্ত্রণায় আমি আর ঘুমাইতাম পারছি না। তোমার তো খালি রে ঘুম, ঘুম, ঘুম। বাড়িত চলের কিলা, অর কিলা, ইতা তো তুমি আর কানেদি ঢুকাও না। কেনে? তোমার কিতা বিয়ার টেনশনে ধরি লিছে নি? তে ধরবো না নি তে। অত দিন থাকি আমি গুড়া ঘাস কাটিয়ার, আমি বেটি গুছাইয়া দিতে পারতাম না। তোমরা আমার বেঙ্গল ভাই বউ হয়নি। আমারে আগে চাইরটা ভাত দাও বৌদি, নাইলে আমার পেটো খুব জ্বলে। ভাত তো রান্ধতে হইছে না, চেয়ারে নিয়ে নেবো, দুজনে বক দে। গপ খালি, খালি গপ আর বিয়া। তোমার লইয়া যদি গপ দিতাম না, তে গপ দিতাম কারে লইয়া? খালি গপ। আর দুই দিন বাদে বউ আনা দিতাম তোমার। খালি, খালি গপ হইতাম। আর বউ না, দাঁড়াও, খালি গপ দি, গপ দি, আর আমার দিনটা যাইতো বিপদে। আমি আছি তো, আর টেনশন কিতা? তুমি তাহলে আমার পাশে এক জীবন কাটাইলা। ঠিক আছে। তো কেমতে কিতা? এ রে, বিয়া দিয়া দিতায় নায় নি আমার? দিমু। কোন দিন দিতায়? কোন দিন দিতায় যে? ধৈর্য, সবুর করলে খবর মিলে। না, সবুর আর করো। হাসি বুড়া হইলে আনলে বিয়া করতাম নি আমি। এখন তো কাটাইলিছো আমার লগে। হোক না। এখন কেউ বউ দিতা না, এখন মানুষে কইবো না, আমার কথা শুনো। মা, তুমি তো বেটি গো আনিয়া দিলে। এখন তো কাটাই নিয়ে তোমার ভাই। আর হিজুমা আমি কিতা করমু? ওখান বেটি এরা দিলে ওখান হিজুমা আমি কিতা করমু? আমার মা শুনো, আমার তনের দাম সারা শেষ হই যাইবো কি? হিজুমা আমি কিতা করমু? এখন যদি বেটি গো আনা যায়, কইবা কিতা? বুঝছি। এখন কাটাই দিছে তার ভাইর বউ লইয়া, এখন বেটি দিতা না, আর চিন্তা করিও না, টেনশন করিও না। আরে, এখন জানি আমি তোমার লগে রইয়া, খাইয়া, দুজন সময় সময় খানি দিতরায়। আর এই সময় আইয়া কিতা করমু আমি? তোমার কিতা কোনো টেনশন আছে? তে, তাহলে টেনশন। আমি যাতে তুমি অত টেনশন করো কিতা? তো এখন তো আসো। আর এই সময়? ও, এখনো যেলা আছি, তখন ওলা থাকো। আর তোমার বিয়া দিতাম নাই আমি। দিতা নাই নি? না, শুনো চাই। তুমি খালি কও বিয়া করতায়, বিয়া করতায়। আমার লইয়া চললে কিতা তোমার কিতা অসুবিধা হয় না? না, কোনো অসুবিধা নাই। তুমি যদি এলা লাইন দাও, তে তো ঠিক আছে। আমি 100 বার লাইন দিমু, খালি দিন আর বিয়ার নাম লইতাম না আমি। আর বিয়ার নাম লইতাম না। তোমার ভাইয়ে যেলা জানতে পারইন না, না, ওরকম ঠিক আছে, ঠিক আছে, আমি কইবো। মা, শুনো। ঠিক আছে, আমি রাজি। এই আমার বেচারি ভাবি, তোমার লইয়া আমি রাজি। চলো, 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 আই আনন্দ। দেখরায় নি, তাই কিলা, তাই জামাইরেও কিলা বুঝাইলা, একবার দেওররে লইয়াও, দেওররেও বুঝাইয়া থাকি যায়। যেমনে জামাইরে খালি দিল, দিয়াও দেওররে লইয়া বই থাকলো। রাইত থাকে জামাইরে লইয়া, আর দিনও থাকে সারা দিন দেওরর লগে। কিতা করি যেন বুঝায়, আমার লগে তো আর একটা বার দেওরেও মাতে না, তাই জামাইও মাতে না। কিতা করি যেন তাই বুঝাইয়া যেন রাখেছেন খালি। ওই কেন রে? ওই। ও, তুই নি রে, মা তুই নিজে চাই। ইনো কিতা করলে? তোরা লুডো খেলাইলাম। ও, আরে লুডো খেলা রে বা, লুডো খেলা এনে কিচ্ছু নাই। ভাত তো হইছে রে? না, ভাত তো রান্ধা হইছে না। আবো হইছে না নি রান্ধা? তাই রাঁধছে না। আচ্ছা, বাদ দাও, আমি বাইরে যাইতে সময় আমার লগে কি জাতর বকা বকি দিয়ান দরবার করিয়া গেছে, রান্ধা হইছে না করে। তাইলে আবো ভাত তো হইছে না নি? আমি আর ভাত রাঁধতে পারতাম না। তোমার ভাই এক দাগ বকা, তোমার ভাইর বউ এক দাগ বকা, খাইল তাই আইসা, আমারে যেতা মনে অতা বকের। তোরা বকি বেটা লাগানি, বেটি পাগলা বেটা বানাই দিছত, কিতা কিতি নানানতা মাতছে, আমি ইলা আর খাইতে পারতাম না। কিতা কইলে? আমারে বেটি পাগলা কইছে নি? ও। ই মাতি আনলো কিতা লাগি? ই মাতি আনলো কিতা লাগি? তোমার ভাইয়ে যাইতে সময় আবার হাজো দোকানো কত বকাবকি করিয়া গেছে, আমি আর রাঁধতে পারতাম না, যার যারে পথ করো। মারিলিছো রে, তোমরা বাড়ি কেন তো ফেস লাগাই দিছো। সকালে রাঁধিলে না মানলাম, দুপুর কোন সময় হইয়া আছে, এখন তোমরা এখনো না। মনে কয় আজকে রাত্রেও মনে কয় রান্ধা হইতো না, ইটা আর সহ্য হইতো না। আমি আর এখানো খাইতে পারতাম না, যার যারে আগলা করে দেবো। আমি করতাম কিতা রে, হি বেটি যেন বুঝা যায় কত বালা ভদ্র বেটি। তাইরে দেখা যায় তাই বালা, তাই মুর বুদ্ধি আলা, তাই ভিতরে ভিতরে মাত জানে, ভেদ জানে। কিতা কইলে তোরে মারছে উনি? মারছে উঠছে না, তাই বেজান গালাগালি করছে। আমার কয়, "তোর লাখান বেটি পাগলা বেটা বানাই দিছে, তুই নাই, নাই," নানানতা মাতিছে। তোর মাতে বুঝা যার বেটি, ইতা মারাত থাকি মানে মাতিয়া বেশি করিলছে। ও, তোমার ভাইও তো ওলা। আচ্ছা, কছাই, হেও তোর ওলা বকলো নি? তুমি তো গেছো গিয়া শুনছো না, কি জাতর মাতামাতি গালাগালি করছে আমার। তোরে বকছে? ও। দেখমু তারে, তারে আমি দেখমু আইজ। তোরে বকলো কিলান, আমার লগে মাতিতে পারের না, এখন বেটির লগে লাগাইছে। দেখমু তারে আইজ। তোমরা কি রে? ও, বারো ছে। আই গো মাই। আই গেলাই। ও, একটা কথা, দোকান করে বন্ধ করি আই গেছি। এক মাত তুমারে কইতাম আছলাম। কিতা মাত কইতায়? কইতাম নি এখন? কইলেও আর। তুমি যেমনে বাড়ি থাকি গেছো, তুমার ভাইর বউ যে জাতর মাত মাতের, আমার লগে এক ধারা দরবার দিয়ান যেততা মাতের কর, তুমারে কইতাম, যেন তুমি যে বেটির লগে যেতা মাত কথা মাতিছো, অউ যেন মাতিলে যেন বাতর মাত। অয়, অয়, অয়। তুমার বলে মুখ ঠিক করি মাতিতায়, ইলা মাত তুমি আর মাতিতায় না। ওলা কনি। ও যে দরবার আমার লগে যততা ইতা তুমার মাত কর, তোর বেটারে তুই বুঝাইয়া রাখতে পারস না নি, ওলা মাত কর। আমি ইনো আর খারাপ কিতা কইলাম? তে তো দেখিয়ারি বেটিগুর লইয়া একখানো খাওয়া যাইতো নায়। হালত তো ভালা না। ও তুমি বুঝো, আর যেমনে তো তাই জামাইরে তো খাবাইয়া তো আগে তো কামো যাইন কিনা নি দেখছো না নি। আর অউ যেন হুরু যেন মাংটা একটা যেন আছে, সারা দিন লইয়া তারা ঘরো, ফোনে কইবা, যদি জিকাইতে কইবা লুডু খেলাইরা, তে মোবাইল দেখরা, সারা দিন ঘরো থাকইন, কিতা যেন করইন তারাও জানইন, ইতা কিতা আমরা বুঝি না নি। একবারে যদি লেফটিনর জলগুন যদি বেটিয়ে যদি কয় আনিয়া দিবার লগে, দৌড়ে আগে আনিয়া দিব। আর আমার কথা তো আমার ধারে দিও অইতো না। কিতা যেন আরাম পায়, ইনো স্বার্থ আছে, ইনো স্বার্থ আছে রে বা, ইনো তো স্বার্থবান না, ইনো স্বার্থ আছে। এর লাগি বেটিটা তো পরিবার ধ্বংস করের। ভাইয়ে তো বুঝের না, বড় ভাইয়ে বুঝের না, ওই বেটি অইতে পরিবারো দরবার লাগে সারা, আমি বুঝাইয়ার এখন। আর আমারে খালি দুষবা সব সময়, খালি আমার লগে দরবার করবা। একটা মানে অত মানে গান্ধী বসা মাত মাতইন আর কি, মানে শরীরও জ্বলে, জ্বলা আরম্ভ করে। আমি তো তুমারে কই না। আমি তো এখন দরবারও লাগলে, বকাত লাগলে তো বেড়াইয়া দুইজনরে বকমু, আমি খালি বেটিরে বকলে কিলা অইবো? আমি তো তোরেও বকা লাগবো। একলা একজনরে বকলে কিলা অইবো? মানষে কইবা খালি বড় ভাইর বউরে কিতা লাগি বকো তুমি? তুমারও তো বেটি আছে। বুঝি গতিকে তো কিছু মাতি নি আমি আর। মাতস না তো ঠিক আছে, মাতলে কাম দিব নি কুনু। বুঝছি আমি, জিনিসগু বুঝছি। একদিন করু দরবার না করলে ইতা সিধা অইতা নায় কেউ। বড়জনেও কিছু মাতইন না। তাইন সকালে ভাত পাইলে বাক্য, না পাইলে নাই, আনা খাইয়াও যাইন গিয়া। বলে, কিতা লাগি হউ আরেগু দোকানো যাইতো। ও হুরু আরেগু আছে ঘরো। বলে, খাওয়া দাওয়া সারাই করতে, তুমরা ভাত চাত কিতা লাগি রান্ধিলায় না? কুনু মাত নাই, সকালে ভাত রান্ধিছো নি? না, ও গেলা গিয়া। তুমার কুনু কর্তব্য নাই নি কুনু ঘরর মাঝে, পরিবারর মাঝে বড় ভাই হিসাবে? বলে, কিতা লাগি ভাত রান্ধিলায় না রে, কিতা লাগি অইলো না? ও আমি মাতলাম, ও আমি ভাত লইলাম, আর আমি তো ইনো করো রে। খালা বাঞ্চুত কিচ্ছু কইছি না, বালা মাত মাতছি। ও মাতে যদি বেটি তাতি যায়গি, তে ও কানোর বিচারি আনতো আর কানোর কিতা আনতো, ও আনক, আমার উপরে। হ্যাঁ, কিতা জানো নি? হ্যাঁ। তুমি তো কামো যাওগি, বেটিয়ে তো কয় না নি, রান্ধিতে পারতো না, এরপরে তো আমার এখানে রান্ধাইয়া লওয়া। আর কিতা করে ও যেন ছোট এন যেন আছইন যে। যেমনে তাই কইবো তো দোকানো যাইবার কথা। আচ্ছা, আচ্ছা। আর ক্যারি ব্যাগ ভরি ভরি, অত বড় বড় ক্যারি ব্যাগ ভরি ভরি গিয়াও তারা রুমো গিয়া হামাই যায় না। আমি যদি ডাকি, আমার ধারে দিও অইতা না। আইন না। দোকান উকান কুনু যাইবার কথা কইলে বাস নি। আমার মানে ধারে সাইডে দিও যাই নাই। সব সময় তার বড় বৌদি। আর কিতা করি যেন বস করে, ইতা আমি বুঝি না নি, সব বুঝি। সারা দিন ঘরো থাকইন, সারা দিন ঘরো থাকইন। বুঝছি, বুঝছি। ইতা সব আমরার বড় ভাইয়ে হস দিয়া ইতা নষ্ট করছইন তো। তাইন হস দিয়া, হস দিয়া, তাইন তো সেমা ইমানদার, সারা বুঝিয়াও মাতইন না। সব বুঝবা তাইন কিন্তু মাতিতা নায়। আর তুমি তো খালি আমারে খালি দুষিবা। তুমি একদিন বাড়িত থাকো, থাকিয়া দেখো কে কিলা চলে। আমি এখন কারে দুষতাম? ডাইরেক্ট হউ বেটিরে কিছু কইতাম পারমু নি, ও তো তোর উপরে ফালাইয়া হউ বেটিরে কওয়া লাগবো। জান তুই বুঝস না কিতা লাগি। অইছে, এখন একদিন দরবার লাগাই দিমু লাগলে। আর দরবার করে লাগে আলাদা অই যিমু, আর সেপারেট অই যিমু। আমিও তো ডরাই না, আমার দোকান টাকান আছে। আমি আমার পরিবার লই আমি চলতাম পারমু। এখন ও বিচার খান করো, আর আমি ইলা আর একখান অইলে আর চলতো না, আর আমরা এখন যার যারই আলাদা অউ লাগবো। আচ্ছা। এছাড়া লাইন নাই, ই বেটির কাছে কুনু লাইন নাই। এখন কুনবায়দি গেছইন গিয়া? তাইন আর একবার ঘরো আউক্কা, ঘরো আইয়া আমি ডাক দি বার করিয়া মাত লাগাইমু। ঘরো থাকিস, কুনুবায় যাইস না, বুঝছত নি? আচ্ছা। যা ঘরো যা এখন, বাচ্চা দেখ আই। হ্যাঁ, কিতা জানো নি? বাড়াও না, দেখো আইয়া। ও ভাই, আও না তোরা, ভাই, হুনি যাও, ঘরো হামাইও না। মাতে হুনি যাও না, বউ। কাম কাজ করিয়া আইলাম, হেরান লাগলো, কি ঘরো হামাইতাম না কেনে? ঘর আর ভাঙ্গিবার সময় আর কিতা ঘরো হামাইতায়? তুমার বেটি ইতা যেতা আল্লাত লাগাইছো না নি? ইতা মনো কয় আর ভাই আলি আর একশো রইতে দিতা নায়। কিতা লাগাইছে আমার বেটি? গতকাইল সকালে তুমি গেলায় গিয়া আনা খাইয়া কিচ্ছু মাতিলায় না। কিতা লাগাইলো? কিচ্ছু মাতিলায় না, সকালে আনা খাইয়া গেলায় গি তুমি তুমার অফিসো। এরপরে আমি যাইতাম দোকানো। এখন জিগাইলাম, "কিতারে ভাত অইছে নি?" অগুরে জিগাইলাম। তাই কয় যে, "না, ভাত তো আবো অইছে না।" কইলাম, "কিতার লাগি ভাত অইলো না? তুই কেনে মারলে?" তাই কইলো, "আমার মাথার বেদনা করে, আমি শুয়াত আরলাম।" আর তাইন তো হনো বইরা, হনো বইরা, অউ ছোট দণ্ডে লইয়া লুডু খেলাইরা। আর ওটা করিয়া, আর আমরা যদি আনা খাইয়া দোকানে বাটে যাই, তুমি অফিসো যাও, ওলা কি পরিবার চলে? ইলা কি দরবারর সৃষ্টি অর না? ইলা না, তাইন কইতা পারইন না, হে কিতা অইছে, শরীলো আরাম পাস না, তে আইচ্ছা আমি রান্দিলিমু। ও ধান্দাও ভিতরে, খালি লুডু বিডু খেলাইতো আর ইগু এ, মুখ সামালিয়া কথা কইও। কিতা মুখ সামালিয়া কথা কইও? দেখিয়ার তোমার আনো তোমার বেটি খালি কান চোখে চায়, কান চোখে চায়। ওই কিতা কান চোখে চায়? তোমার মা তো আমি কান্দা লইয়া ঘরো লুডু খেলাই, সহ্য করা যায় না। ইগুরে তো আত করি লিও একারে। আমি আত করলেও তোমার বেটিরে কও না তে আত করতো। ইগু সব সময় তোমার ঘরো থাকে, খালি লুডু খেলি। কি জাত লুডু খেলে আমরা জানি না নি, বুঝি না নি? তে ইগুর লগে খেলায় না কেনে? ইগে তো হোশ দে না। তোমার বেটিরে বালা পায় না, গতিকে হে খেলায় না। তোমার বেটিরে বালা পায় না, গতিকে হে খেলায় না। মানুষ পাগল করলি ভাই। সব বদমাশি তোমার মাঝে। আর তাইনও কিছু মাতইন না। তার বেটিগুরে হোশ দিয়া থইছইন। কিতা মাততাম আর কিতা কইতাম, আইজ আর না মাততে জানেন না। ও সুন্দর মুখা বেটিগু আনিয়া দেবা, বেটিগুর বুঝা যায় আসলে আসলে থাকতো। হায় রে, আমি সুন্দর অইলে কিতা অইলো? তোমার কিন্তু সিলকা বালা, এর লাগি তো আমরার বল্টু তোমার কিন্তু লগ ছাড়ে না। বল্টু লগ ছাড়বো কিলা? এগুর কাছে বুঝ আছে, বুঝ। বুঝ আছে, বুঝ। কি জাত বুঝ বুঝাইয়ার তো। তোর বেটি এগুর মাঝে। সেদিনকো আমার বেটিও কইলো, ওলা তুমি ইয়া কেন রে কইয়া আনলে, ঘর থনে বারইয়া মুকাইয়া বললে, আর তো লুডু খেলাইয়ার কইও তোমারে বুঝ দিল্লা। ইনো কিতা খেলাইছইন মেইন মাতো গেলে? প্রায় সময় দেখা যায় ওলা। লুডু খেলাইন তারা। লুডু খেই। হে, অত বড় বেটা, শরম নাই নি? আর তাইনু কিলা ওগুরে সুযোগ দেইন করো? কাম কাজ নাই, এটা তো মানে চলতা না নি। দাড়ি দুই এক লাখ করে চলতা না নি। কয়ার বা, আমি আমার নিজর চোখে যতখান দেখছি, ইতা মানে আর কি কওয়ার মতো নায়। সারাদিন লুডু খেলানি, যে সময় যেতা কইবা অতা শুনা। ও তো গতদিন হচ্ছে বড়দায় তো আইয়া পাইলা, দেখলা তো তার নিজর চোখে লুডু খেলানিত আছলা না, কই আছলা ভাই, উষ্টা খাইয়া পড়িয়া মরি যাইরা গিয়া। ওই বেটি, ওই, তুই কিতা দেখছো? তা বহুত কিছু দেখছে, তুমি আর ইনো জুতা দাঁড়াইও না। বাবা যাও, ইনো জুতা দাঁড়াই লাগতো না। ইতা তোর ওগো মাতে তোর ইতা যে করেছে। আমি সব সময় দেখি, আর কিতা করছে? যা, লাঠি লিয়া, লাঠি লিয়া, ভাই, যা। লাঠি লিয়া। কিতা হইছে রে বাবা? ও বাড়িতে ছিলে, শুনিয়া ইয়ার দমলাও তুমি, ইতা করো কি? না, না, দেখো না। ইতা মাথা মানুষের আকৃতি নাই। সারা মানুষ দিয়া। লাঠি দাও, লাঠি দাও। দেও, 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 লাঠি, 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 লাঠি। ওটা ভাইরে সামাল দিমু। ইটা তুরাতুরি দেখা যাইতো না, দেখলে বালা করি দেখিয়া দিতায়। ইটা কোনো মাঝে আচ্ছা, অইবো, অইবো, দেখিয়া দিমু আমরা ইটা। আচ্ছা, তুমি ভালো কথা। দম নাও। আমরা দেখমু ইটা। ইটা জানে জানতো না রে ও ভাই অকল। আচ্ছা। তোমরা আইছো যখন বও। না, না, কিতা হইছে ব্যাপারটা মোটামুটি? ইনো আর বওয়া লাগতো না ভাই, দাও ভাই, দাও। শুনো, তোমার দরবারটা কিতা লইয়া লাগছে? দরবার, আমি কই দরবার, ইটাও তো বিকালে বাড়িত আবার হরে ইটা বেটিন্তে আরি বাড়িত যেতা অয়, ইটা কার কান ভরিয়া লাগাই। সকাল বিকাল, সকাল বিকাল বাইরে কত জানে যার বকো। এখন তুমি যেন এখন তোরা আমরারে বাঙ্গিয়া খুলিয়া কও চাই। বাঙ্গিয়া খুলিয়া বলতে হকলটা নিজেও সঠিক জানিয়া না। কোন একদিন সকালকুর ভাত খানি লইয়া দরবার লাগছে। সকালে আমার বেটিগুর মাথার বেদনায় ধরছে, আর ও আমার বড় ভাইর বউয়ে, তাই বেটিও আমার, আমরা হরু হনু ট্যাবলেট ঘুমাই গেছে, ও ভাই আয়। যেটাও করো বা, দশ জন থাকলে কোন? আমার এ বড় বৌদির লগে ফালাই দিও। আচ্ছা, আচ্ছা, অইবো, আচ্ছা। তুমি কল রাখতে না, ওরা সাইড হও। দেখছো নি, দেখছো নি, তাই না, একটা সাইড হইয়া। ওই, আচ্ছা, সারো, তাই বুঝাইবা। আচ্ছা, কও রে বা, তোমার ব্যাপারটা তোমার কি জানি? এটাও তো ডেইলি দিন নিজর দোকান এখান আছে, বুঝছো নি ভাই? দোকানো যাইবার সময় সকালে খানি বনি লাগে এটা, তো এটা time to time পাওয়া যায় না, তো ওটার থাকি লাগিয়া আরি একটা ধ্যান দরবার হয় সকালে, অন্য একদিন হইছে। ও দরবার তনে বিকালে আবার পরে তনে ও। আমি পরিবারও দেখিও বেশি কিছু মাতছি না, আমি খালি দিও বেটি মিলাইয়াও ঘরর দুই বেটি আছে না আরি, দুইজন মিলাইয়াও মাতছি যে দুইজন বেটি মানুষ থাকতে তোমরা ভাত খাইতে যে সকালে রেডি করি দিতে পারলে না। ও মাতখান মাতছি, খালি মাতছি আমি গেছি গিয়া। আমি যাওয়ার পরে আমার বেটির লাগি হি বেটিয়ে মাতি দিয়ে কিতা, আমি বলে কিতা উচ্চু বাচ্চু মাতি দিছি। ও মাতখান আমি বাড়িত যাওয়ার পরে আমার বেটিয়ে আমারে কইলো। আচ্ছা, বুঝছি। হয়। তোমার কেন কিতা? ও সেইও মাত, মানে, আমরা যে সময় বাড়িত থাকি না, তারা তারা দরবার করইন। দরবার করার পরে তো আমরা ইয়া কইলা, তারা দুঃখ, এক গিয়া আর এগুলো মারতা পারইন না। মারি করে যে মরি দিতা এক বাপ বালা হলো। ইটা তো আমরা আচ্ছা, বুঝছি, আমরা যেটা বুঝবার বুঝি লাইছি। ইটা তুমি যেন দুই গাঁওতেই দুঃখ আনছো। আমি আইলে কোনো সময় এক করতে পারতাম না। আর তুমি বেটিয়ে যেখান কইবো, ইখান তুমি একদম পুরা মানিও না। তুমি নিজে নিজেতেই বিচার করিও, আর কিলা অইবো, কিলা না, নিজর ভাই। কোনো সময় তোমার ভাইয়ে তোমারে মারতো না। আর বেটিন্তর মাত তুমি শুনাও লাগবো, না শুনিয়া পারতা না, কারণ বেটি ইগু আনছো যখন ইগুর মাত শুনা লাগবো। ইগুরেও তুমি শান্তি দিয়া রাখা লাগবো, তোমার ভাইর বউ শান্তি দিয়া রাখা লাগবো, ভাইও শান্তি দিয়া রাখা লাগবো, ছোট ভাইরও সারারও শান্তি দিয়া রাখা লাগবো। আর তুমিও মাতক চিনলা, বুধবাইও মানে যতও কউক, কারণ তারেও শান্তি একটা দেবা লাগবো তোমার পরিবারটে, কারণ তাইন তোমারে দেখিয়া আইছইন। আর তোমার ভাইরে কিলা চালাইন লাগবো, ইটা নিজে এক অন্য জীবনে চালা লাগবো, এখন আলাদা অইয়া অইতো না। ও ভাই আর একজন রইছইন, হেনেও বিয়া দেওয়া লাগবো, ও ছোট ভাই, তোমার দুজনের সমান, তারার একটা দাবি আছে, তোমার যখন উপরে নাই, তাইন তোমার বড়। তারা তারা মনে করো, তারা মানে মাতিক বানছে, মনে করো, ওই যে লুডু খেলা তুলে বেগা লাগি যায়। তে তুমি তাইন ছোট ভাই যদি ইলা লুডু খেলা তনে লইয়া লাগি যায়, তাহলে ছোট ভাইরেও বিয়া দিলাও, তে লুডু খেলাও বন্ধ অই গেল, আর তোমার তান রেজাল্টটা শেষ অই গেল। ও সব ও ট্যাবলেট থাকি, ও লুডু খেলা থাকি। বেটি কইনা দিলে ভাই, ও এক মাত বার অইছে, লুডু খেলার পার্টনার বার অইছে। বুঝছো নি? তো ওই বেটি আমার যাইতো আর। ওই না মাতে এই বাজু সারা বুঝি গেছি। ঠিক আছে, আর মাতে ভাঙ্গে লাভ নাই, তুমি জানো, মানে যত তাড়াতাড়ি পারো বেটি একবার আনিয়া দেও তানে। আচ্ছা, ঠিক আছে। আরে, ঠিক আছে, তোমরা যদি আছে উঠে থাকইন, মানে তোমরা কিছু চাইও। অইবো, ও দুজনে হাত মিলাও। আচ্ছা। হাত মিলাইতাম, হাত মিলাও, আর এটা মন থেকে ছাড়ো। মন থেকে ছাড়ো। আচ্ছা, ঠিক আছে। ও তুমিও ধরো আইয়া তো আও, ভাইয়াইন্তর লগে ইলা করইন না, ভাইর লগে উচ্চ বাচ্চ করছো, ধরো। তুমি যেন দো বৌদি হাত মিলাও। হাত মিলাও। হাত মিলাও, ইলা দরবার দিয়ান করিও না। আরে ছোট ভাই ওগুরে বিয়া দেও। ও তোমাদের এর লগে চাইয়া বালা বৌদি এখন আনো দেখিয়া। মা তুই রে বা, আমারে বিয়া দিতা দিতা করি আমি এখান মাতিয়া তারা বিয়া দেইন না। এখন আমারে যারা বিয়া দিয়া তারা আগলান। আর তুমি ওই খালি আগলা দেইন আমারে। খালি এখন বিয়া এখন না, এখন না, বাদে এখন। আচ্ছা, আমরা বুঝি লাইছি। তুমি তাইলে ও শুনছো তো মাতিকান, মানে খুব জলদি, এতে যদি সপ্তাহের ভিতরে পারো, তাহলে বেটি একবার ও, আপনারা লাইন করে দিয়া যান। ইকান আর একদম ফাইনাল, পুরা শিওর। তুমি তাইন মানে আমরার লগে লাগে সহযোগিতা করিও, মানে জেলা পারা যায় বেটি একবার নিতে পারি। আচ্ছা, ঠিক আছে, এই আর চিন্তা করা লাগতো না, আমরা দিমু। আচ্ছা, ঠিক আছে, তে আর যাই গিয়া, তে আর সুন্দর মতো জেলা চলে। আর দরবার দিন করিও না, এটা প্রতিবারও দরবার দিন তো ভালা না, মানছি বলি, আমরাও এখন না, এটা পারতে কে কার বাড়ি দরবার জানা যায় না, এটা না পারতে সহ্য না হইতে গিয়া। আচ্ছা, তে যাই গিয়া। আর যে করবো, ও করে বেটি বানিয়ে দেবা লাগবো, লুডু খেলার জান নাই দেখি। ওই, ওলা না, বেড়া লাগবে। ওই। ও বাগনা বেটি, বেটি কইনা দিমু।